హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మనం బెంగళూరు యశ్వంత్పూర్ నుంచి కర్వార్ ఎక్స్ప్రెస్లో సుబ్రహ్మణ్యం రోడ్డు వరకు అండి మన ప్రయాణం. ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకోండి. ఇకెందుకు ఆలస్యం, మన ప్రయాణం స్టార్ట్ చేద్దామా? ఈ ప్రయాణం అంతా పచ్చని ప్రకృతి ప్రపంచం మనల్ని స్వాగతిస్తున్నట్లుంటుంది. ఈ ట్రైన్ అంతా కొండల్ని చీల్చుకుంటూ ప్రమాదకరమైన మలుపులు దాటుకుంటూ ప్రకృతి అందాన్ని మనకు చూపిస్తుంటుంది. మరి ఇంకెందుకు ఆలస్యం, వీడియోని ఎక్కడా స్కిప్ చేయకుండా చూడండి. మీరు కూడా చాలా ఎంజాయ్ చేస్తారు ఫ్రెండ్స్. మనకి మధ్య మధ్యలో ఇట్లాంటి వాటర్ ఫాల్స్ చాలా కనిపిస్తాయి. ఇవి మేము కొబ్బరి చెట్లు అనుకున్నాం ఫ్రెండ్స్, కానీ అవి మాకు లాస్ట్లో తెలిసింది అవి ఏంటంటే ఒక్క చెట్లు అంట. ఫ్రెండ్స్, మేము ఇది యశ్వంత్పూర్ నుంచి స్టార్ట్ అయ్యాము. ఈ ట్రైన్ మార్నింగ్ 7కి ఎక్కాం ఫ్రెండ్స్. ఆఫ్టర్నూన్ సుబ్రహ్మణ్యం రోడ్డుకి వెళ్ళేసరికి 2:30 అయింది మాకు. ఈ కార్వార్ ఎక్స్ప్రెస్ అనేది డే బై డే ఉంటుంది. మండే, వెన్స్డే, ఫ్రైడే ఉంటుంది. టోటల్ యశ్వంత్పూర్ నుంచి సుబ్రహ్మణ్యం రోడ్డు వరకు 271 కిలోమీటర్స్ ఉంటుంది ఫ్రెండ్స్. యశ్వంత్పూర్ నుంచి మనకి మిడిల్లో సకలేష్పురం వస్తుంది ఫ్రెండ్స్. యశ్వంత్పూర్ నుంచి సకలేష్పురం వరకు 216 కిలోమీటర్స్ ఉంటుంది. అది 4 అవర్స్ టైం తీసుకుంటుంది సకలేష్పురం రీచ్ అవ్వడానికి. మనకి మెయిన్ వ్యూ పాయింట్స్ అన్నీ ఈ సకలేష్పురం నుంచే స్టార్ట్ అవుతాయి ఫ్రెండ్స్. సకలేష్పురం నుంచి సుబ్రహ్మణ్యం రోడ్డు వరకు 56 కిలోమీటర్స్ ఉంటుంది. అది మనకు 2 అవర్స్ టైం తీసుకుంటుంది ఆ స్టేషన్కి రీచ్ అవ్వడానికి. ఎందుకంటే వ్యూ పాయింట్స్ అన్నీ ఈ సకలేష్పురం నుంచి సుబ్రహ్మణ్యం రోడ్డు వరకు ఉంటుంది ఫ్రెండ్స్. మనం ఎట్లా అంటే చాలా టన్నల్స్ ఉంటాయి, ఆ టన్నల్స్ అన్నీ దాటుకుంటూ వెళ్ళాలి కాబట్టి ట్రైన్ చాలా స్లోగా తీసుకెళ్తారు. సో అది మనకి ఒక్కొక్కసారి మైనస్ అనిపిస్తుంది ఇంతసేపా అని. బట్ ఆ వ్యూ పాయింట్స్ చూసుకుంటా వెళ్తుంటే ఎంత టైం తీసుకున్నా మనకేం అర్థం కాదు, మనకే ప్లస్. అన్ని వ్యూ పాయింట్స్ నిదానంగా చూడొచ్చు. మధ్యలో మా పాప ఫన్ చూడండి. అదంట ఆమె హెయిర్ అంట, దుప్పటితో హెయిర్ అంట. ఫ్రెండ్స్, ఇది ఒక టన్నల్. మనకి 43 టన్నల్స్ వరకు ఉంటాయంట ఫ్రెండ్స్. కొన్ని టన్నల్స్ అయితే 1 మినిట్ 2 మినిట్స్ కూడా టైం తీసుకుంటుంది ఆ టన్నల్ నుంచి బయటికి రావడానికి. ఆ టన్నల్లో వెళ్తుంటే అందరు కేకలు, అరుపులు, చాలా ఫన్గా ఉంటుంది ఫ్రెండ్స్. ఫ్రెండ్స్, మీరు కూడా ఎవరైనా ఇట్లా ఈ జర్నీ చేసుంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఫ్రెండ్స్, మీరు ఎవరైనా అరకు చూసారో లేదో? మేము వైజాగ్ నుంచి అరకు వెళ్ళేటప్పుడు ట్రైన్ ప్రిఫర్ చేసాం ఫ్రెండ్స్. అది కూడా సేమ్ ఇలానే ఉంటుంది. ఒక సైడ్ అంతా కొండలు, ఇంకో సైడ్ అంతా లోయలు ఉంటాయి. చాలా బాగుంటుంది ఫ్రెండ్స్, మీరు కూడా ఒకసారి విజిట్ చేయండి. చూడండి ఫ్రెండ్స్, ట్రైన్ ఎడ్జ్ దగ్గర కూర్చుంటే నేను ఒకసారి ఫీల్ అయ్యా. ఎడ్జ్ దగ్గర చూశాను. ఆ లోయల్లో నుంచి ఆ ట్రైన్ వెళ్తుంటే ఆ ఎడ్జ్ దగ్గర కూర్చొని చూస్తుంటే అసలు గుండెలు జారిపోయినట్టు ఉంటాయి ఫ్రెండ్స్. చాలా భయం వేస్తుంది. ఎంత పెద్ద అడవియో చూడండి. అందరు జర్నీ చేసే ప్రతి ఒక్కళ్ళు ఆ కిటికీలకి, ఆ డోర్స్కే అతుక్కుపోయారు. ఆ వ్యూ పాయింట్స్ మిస్ అవ్వకూడదు కదా ఎవరు. ఫ్రెండ్స్, ఇది డే జర్నీ కాబట్టి మనం ఇవన్నీ చూడగలం, బట్ నైట్ జర్నీలో చూడలేం. అది చూడండి ఫ్రెండ్స్, చాలా బాగుంది అసలు ఆ కొండలు. ఇది బిగ్ టన్నల్ ఫ్రెండ్. ఈ సకలేష్పురం నుంచి సుబ్రహ్మణ్యం వెళ్తున్నప్పుడు సకలేష్పురం నుంచి మనకి ఎక్స్ట్రా ఇంజన్ యాడ్ చేస్తారు ఫ్రెండ్స్ ట్రైన్కి. అక్కడ చిన్న వైట్ కలర్లో ఉంది చూడండి ఫ్రెండ్స్, అదొక చిన్న వాటర్ ఫాల్.
అసలు ఆ క్లౌడ్స్ ఆ కొండ మీదే ఉన్నట్టుగా ఉంది చూడండి. నేచర్ లవర్స్ ఎవరైనా ఉంటే ఫ్రెండ్స్ ఈ జర్నీ మాత్రం చేయండి, చాలా బాగుంటుంది. నేను ఒక్క యానిమల్ అయినా కనిపిస్తుందేమో అనుకొని చాలా చూసా ఫ్రెండ్స్, కానీ ఒక్క యానిమల్ కూడా నాకు కనిపించలేదు. అంత పెద్ద అడవి. చూడండి ఫ్రెండ్స్, చాలా బాగుంది ఆ వ్యూ పాయింట్. ఇలా చాలా ఉంటాయి ఫ్రెండ్స్. నేను కొన్ని మీకు వీడియోలో చూపించలేకపోయానేమో, చాలా ఉన్నాయి. మీరు కూడా ఈ జర్నీ ఎవరైనా చేసుంటే ఫ్రెండ్స్ మీరు ఎలా ఫీల్ అయ్యారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఫ్రెండ్స్ అది చూసారా, అవి కొబ్బరి చెట్లు అనుకున్నాము, కాదు అవి ఒక్క చెట్లే. ఇంకా ఫైనల్గా మేము రీచ్ అయ్యాము ఫ్రెండ్స్. సుబ్రహ్మణ్యం రోడ్ రీచ్ అయ్యాం. థ్యాంక్ యూ ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.